हाय फ्रेंड, मैं जा रहा हूँ भुवन पहाड़। आप लोग को भी दिखाऊंगा मैं भुवन पहाड़ का नज़ारा। हम लोग सीचर का स्टेशन आ गए हैं। ये देखिए सीचर का स्टेशन, और उसके बाद में और एक गाड़ी धरूंगा, उसके बाद जाएंगे हम लोग भुवन पहाड़। स्टेशन का नज़ारा लाइव तो देखिए आप लोग, स्टेशन का नज़ारा देखिए। देखिए कितना सुंदर नज़ारा है। गाइस देखिए भुवन पहाड़ आ गए हैं। देखिए यहाँ का नज़ारा। गाइस अभी हम लोग खा लिए हैं खाना। सामने का नज़ारा आप लोग को मैं दिखा रहा हूँ। गाइस थोड़ी देर बाद हम लोग जाएंगे ऊपर, वहाँ का भी नज़ारा दिखाएंगे आप लोग को। हम लोग पहाड़ का सामने आ गए हैं। आप लोग देखिएगा पहाड़ का नज़ारा। तो देखिए मेरा भाई है गाइस, जा रहे हैं कमला लेने के लिए। आप लोग देखिएगा कितना सुंदर कमला है। कमला खाली 30 টাকা এদিকে 5টা খালি 10 টাকা। कैसे देखिए कमला कितना सुंदर है, छोटा छोटा है। देखिए लिया, उसके बाद अभी उठेंगे भुवन पहाड़। आप लोग देखिएगा कहाँ पर हम लोग जाएंगे, तो देखा रहा है ना, वहाँ पर हम लोग देखिए साधु बाबा। जय हो भुवन बाबा, चलो कितना सारा दुकान लगा हुआ है गाइस। ये देखिए मेरा भाई है, इसका भी यूट्यूब चैनल है गाइस, इसको भी सब्सक्राइब करिएगा आप लोग। इसको मैं पहाड़ दिखाता हूँ। ये देखिए गाइस पहाड़, यहाँ पर हम लोग जाएंगे। ये पहाड़ इतना बड़ा पहाड़ है, पूरा देखिएगा कितना सुंदर नज़ारा भी है। पूरा देखिए आप लोग, कितना हम लोग जाएंगे फायदे। आप लोग भी आना होली में। বাবার মেলায় যাইতে পথে হয় কত মজা, সঙ্গী সাথী গল্প গুজব, পাহাড় উঠো সুজা বাইরে, পাহাড় উঠো সুজা। হাতে গেলে পরে পাথরে চিতা মারে, देखिए कितना बड़ा बनाया हुआ है। यहाँ से शुरू होगा चढ़ने के लिए, यहाँ से चढ़ने के लिए नज़ारा। देखिए कितना सारा दुकान है और साधु बाबा भी बैठे हुए हैं। तो देखिए गाइस यहाँ पर देखिएगा ऊपर हम लोग जाएंगे। यहाँ से देखिए आप लोग थोड़ा सा ऊपर आ गया, अवस्था खराब हो गया है। आप लोग भी आना गाइस, लेकर ये देखिए गाइस हम लोग का 5 लीटर है।
इससे भी कुछ नहीं होगा। ऊपर दुकान है, आप लोग देखिएगा। लेना मन करेगा तो लूँगा, नेट नहीं पा रहा है यहाँ पर, नहीं चलेगा तो नहीं। यहाँ पर इतना यार आ रहा है यार, ऊपर जाऊँगा हम लोग, मेरा अवस्था खराब होगा गाइस। इसे देखिए आगे देख रहे हूँ पत्थर, देखिएगा। चलो আমরা ঘাট বড়াই বস্তি মতি নগরে, चलो আমরা ঘাট বড়াই বস্তি মতি নগরে। देखिएगा कितना बड़ा पत्थर है यहाँ पर। चलो আমরা ঘাট বড়াই बस्ती देखिए, यहाँ भी दुकान है, ऊपर जाऊंगा, ऊपर जाना है। माता भी आप लोग को मैं दिखाऊंगा, आप लोग होगा देखिएगा पूरा। जय हो जय हो जय हो जय हो। जय हो भुवन बाबा चलो रे के मेला ही जाइबा, जय हो भुवन बाबा चलो रे के मेला ही जाइबा। शिवरात्रि मेला आइलो भुवन पहाड़े, चलो আমরা ঘাট বড়াই বস্তি মতি নগরে, চলো আমরা ঘাট বড়াই বস্তি মতি নগরে। जय हो भुवन बाबा चलो रे के मेला ही जाइबा, जय हो भुवन बाबा चलो रे के मेला ही जाइबा। शिवरात्रि मेला आइलो भुवन पहाड़े, चलो আমরা ঘাট বড়াই বস্তি মতি নগরে, চলো আমরা ঘাট বড়াই বস্তি মতি নগরে। মতিনগর হইতে ভাইরে যাইতে হবে হাটিয়া, সঙ্গে কিছু খাইবারে লিবাই বুতলে জল ভরিয়া, বুতলে জল ভরিয়া। মতিনগর হইতে ভাইরে যাইতে হবে হাটিয়া, সঙ্গে কিছু খাইবারে লিবাই বুতলে জল ভরিয়া, বুতলে জল ভরিয়া। রাস্তায় রাম চৌকি আছে, গুহা নীল মণ্ডপ আছে, রাস্তায় রাম চৌকি আছে, গুহা নীল মণ্ডপ আছে। যেতে চাও বাবার কাছে নাগা মন্দিরে, চলো আমরা ঘাট বড়াই বস্তি মতি নগরে, চলো আমরা ঘাট বড়াই বস্তি মতি নগরে। जय हो भुवन बाबा चलो रे के मेला ही जाइबा, जय हो भुवन बाबा चलो रे के मेला ही जाइबा। शिवरात्रि मेला आइलो भुवन पहाड़े, चलो আমরা ঘাট বড়াই বস্তি মতি নগরে, চলো আমরা ঘাট বড়াই বস্তি মতি নগরে। ভুবন বাবার মেলায় যাইতে পথে হয় কত মজা, সঙ্গী সাথী গল্প গুজব পাহাড় উঠো সুজা, বাইরে পাহাড় উঠো সুজা। ভুবন বাবার মেলায় যাইতে পথে হয় কত মজা, সঙ্গী সাথী গল্প গুজব পাহাড় উঠো সুজা, বাইরে পাহাড় উঠো সুজা। গুহাতে গেলে পরে দুই পাথরে চিপা মারে, গুহাতে গেলে পরে দুই পাথরে চিপা মারে। পূজা দিলে ঘুরে ঘুরে পাপি যায় তোরে, চলো আমরা ঘাট বড়াই বস্তি মতি নগরে, চলো আমরা ঘাট বড়াই বস্তি মতি নগরে। जय हो भुवन बाबा चलो रे के मेला ही जाइबा, जय हो भुवन बाबा चलो रे के मेला ही जाइबा। शिवरात्रि मेला आइलो भुवन पहाड़े, चलो আমরা ঘাট বড়াই বস্তি মতি নগরে, চলো আমরা ঘাট বড়াই বস্তি মতি নগরে।
ভুবন বাবার আজব লীলা মুখে কত বলবো আর শূন্যের উপরে ঝুলছে পাথর অতি চমৎকার বাইরে অতি চমৎকার জয় হো জয় হো ভুবন বাবার আজব লীলা মুখে কত বলবো আর শূন্যের উপরে ঝুলছে পাথর অতি চমৎকার বাইরে অতি চমৎকার তার নিচে সাধু সন্ত ধ্যানেতে আছে মধ্য ये देखिए नीचे का नज़ारा देखिए ये नज़ारा हम भी जा रहे हैं आप लोग को नहीं दिखाई देगा बाबा नगरिया दूर है जाना जय हो जय हो जय हो जय हो जय हो भुवन बाबा चलो रे के मेला ही जाइबा जय हो भुवन बाबा चलो रे के मेला ही जाइबा शिवरात्रिर मेला आइलो भुवन पहाड़े चलो আমরা ঘাট ঘোড়াই বস্তি মতিনগরে চলো আমরা ঘাট ঘোড়াই বস্তি মতিনগরে जय हो भुवन बाबा चलो रे के मेला ही जाइबा जय हो भुवन बाबा चलो रे के मेला ही जाइबा शिवरात्रिर मेला आइलो भुवन पहाड़े चलो আমরা ঘাট ঘোড়াই বস্তি মতিনগরে চলো আমরা ঘাট ঘোড়াই বস্তি মতিনগরে মতিনগর হইতে ভাইরে যাইতে হবে হাটিয়া সঙ্গে কিছু খাইবারে লিবাই বুতলে জল ভরিয়া বুতলে জল ভরিয়া মতিনগর হইতে ভাইরে যাইতে হবে হাটিয়া সঙ্গে কিছু খাইবারে লিবাই বুতলে জল ভরিয়া বুতলে জল ভরিয়া রাস্তায় রাম চৌকি আছে গুহা নীল মণ্ডপ আছে রাস্তায় রানী চৌকি আছে গুহা নীল মণ্ডপ আছে যেতে চাও বাবার কাছে নাগা মন্দিরে চলো আমরা ঘাট ঘোড়াই বস্তি মতিনগরে চলো আমরা ঘাট ঘোড়াই বস্তি মতিনগরে जय हो भुवन बाबा चलो रे के मेला ही जाइबा जय हो भुवन बाबा चलो रे के मेला ही जाइबा शिवरात्रिर मेला आइलो भुवन पहाड़े चलो আমরা ঘাট ঘোড়াই বস্তি মতিনগরে চলো আমরা ঘাট ঘোড়াই বস্তি মতিনগরে ভুবন বাবার মেলায় যাইতে পথে হয় কত মজা সঙ্গী সাথী গল্প গুজব পাহাড় উঠো সুজা বাইরে পাহাড় উঠো সুজা ভুবন বাবার মেলায় যাইতে পথে হয় কত মজা সঙ্গী সাথী গল্প গুজব পাহাড় উঠো সুজা বাইরে পাহাড় উঠো সুজা গুহাতে গেলে পরে দুই পাথরে চিপা মারে গুহাতে গেলে পরে দুই পাথরে চিপা মারে পূজা দিলে ঘুরে ঘুরে পাপি যায় ধরে চলো আমরা ঘাট ঘোড়াই বস্তি মতিনগরে চলো আমরা ঘাট ঘোড়াই বস্তি মতিনগরে जय हो भुवन बाबा चलो रे के मेला ही जाइबा जय हो भुवन बाबा चलो रे के मेला ही जाइबा शिवरात्रि मेला आइलो भुवन पहाड़े चलो আমরা ঘাট ঘোড়াই বস্তি মতিনগরে চলো আমরা ঘাট ঘোড়াই বস্তি মতিনগরে ভুবন
ভুবন বাবার আজব লীলা মুখে কত বলবো আর শূন্যের উপরে ঝুলছে পাথর অতি চমৎকার বাইরে অতি চমৎকার জয় হো জয় হো ভুবন বাবার আজব লীলা মুখে কত বলবো আর শূন্যের উপরে ঝুলছে পাথর অতি চমৎকার বাইরে অতি চমৎকার তার নিচে সাধু সন্ত ध्यानेते आचे मत आप लोग हम लोग जाएंगे उधर तो उधर से लाएंगे तो उसके बाद आप लोग को मैं दिखाऊंगा भुवन पहाड़ का नज़ारा। देखिएगा आप लोग, ये देखिएगा इस यहाँ पर दुकान भी है, अंधेरा से नहीं दिखाएगा आप लोग को। ये रहे हैं दुकान, देखिए आप लोग। जय हो जय हो जय हो जय हो जय हो भुवन बाबा चलो रे के मेला ही जाइबा जय हो भुवन बाबा चलो रे के मेला ही जाइबा शिवरात्रि मेला आइलो भुवन पहाड़े चलो আমরা ঘাট ঘোড়াই বসি মতিনগরে চলো আমরা ঘাট ঘোড়াই বসি মতিনগরে जय हो भुवन बाबा चलो रे के मेला ही जाइबा जय हो भुवन बाबा चलो रे के मेला ही जाइबा शिवरात्रि मेला आइलो भुवन पहाड़े चलो আমরা ঘাট ঘোড়াই বসি মতিনগরে चलो আমরা ঘাট ঘোড়াই বসি মতিনগরে। মতিনগর হইতে ভাইরে যাইতে হবে হাটিয়া সঙ্গে কিছু খাইবার লিবাই উতলে জল ভরিয়া উতলে জল ভরিয়া মতিনগর হইতে ভাইরে যাইতে হবে হাটিয়া সঙ্গে কিছু খাইবার লিবাই উতলে জল ভরিয়া উতলে জল ভরিয়া রাস্তায় রাম চৌকি আছে গুহানীল মণ্ডপ আছে রাস্তায় রাম চৌকি আছে গুহানীল মণ্ডপ আছে যেতে চাও বাবার কাছে নাগা মন্দিরে চলো আমরা ঘাট ঘোড়াই বসি মতিনগরে চলো আমরা ঘাট ঘোড়াই বসি মতিনগরে। जय हो भुवन बाबा चलो रे के मेला ही जाइबा जय हो भुवन बाबा चलो रे के मेला ही जाइबा शिवरात्रि मेला आइलो भुवन पहाड़े चलो আমরা ঘাট ঘোড়াই বসি মতিনগরে চলো আমরা ঘাট ঘোড়াই বসি মতিনগরে। ভুবন বাবার মেলায় যাইতে পথে হয় কত মজা সঙ্গী সাথী গল্প গুজব পাহাড় উঠো সুজা বাইরে পাহাড় উঠো সুজা ভুবন বাবার মেলায় যাইতে পথে হয় কত মজা সঙ্গী সাথী গল্প গুজব পাহাড় উঠো সুজা বাইরে পাহাড় উঠো সুজা গুহাতে গেলে পরে দুই পাথরে চিতা মারে গুহাতে গেলে পরে দুই পাথরে চিতা মারে পূজা দিলে ঘুরে ঘুরে পাপি যায় ধরে চলো আমরা ঘাট ঘোড়াই বসি মতিনগরে চলো আমরা ঘাট ঘোড়াই বসি মতিনগরে। जय हो भुवन बाबा चलो रे के मेला ही जाइबा जय हो भुवन बाबा चलो रे के मेला ही जाइबा शिवरात्रि मेला आइलो भुवन पहाड़े चलो আমরা ঘাট ঘোড়াই বসি মতিনগরে চলো আমরা ঘাট ঘোড়াই বসি মতিনগরে।
ভুবন বাবার আজব লীলা মুখে কত বলবো আর শূন্যের উপরে ঝুলছে পাথর অতি চমৎকার হে বাইরে অতি চমৎকার জয় হো জয় হো ভুবন বাবার আজব লীলা মুখে কত বলবো আর শূন্যের উপরে ঝুলছে পাথর অতি চমৎকার ভাইরে অতি চমৎকার তার নিচে সাধু সন্ত ধ্যানেতে আছে মধ্য তার নিচে সাধু সন্ত ধ্যানেতে আছে মতো মনোরঞ্জন পাগল ভক্ত সঙ্গে লৌতারে চলো আমরা ঘাট বড়াই বস্তি মতিনগরে চলো আমরা ঘাট বড়াই বস্তি মতিনগরে জয় হো ভুবন বাবা চলো রেখে মেলাই যাইবা জয় হো ভুবন বাবা চলো রেখে মেলাই যাইবা শিবরাত্রির মেলা আইলো ভুবন পাহাড়ে চলো আমরা ঘাট বড়াই বস্তি মতিনগরে চলো আমরা ঘাট বড়াই বস্তি মতিনগরে চলো আমরা ঘাট